สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของมื้อคืนนี้ วันจันทร์ที่ 20 เป็นจั่งใดกันแน่น้อพี่น้อง ผู้ใดโชคไผหมานก็ดีใจนำเนาะค่ะ มีเอฟซีผู้โชคดีก็ดีใจด้วยเนาะ ยังบ่ทันได้ บ่ทันโชค บ่ทันหมานก็มาต่อมื้อแลง 2 ทุ่มครึ่ง วันที่ 21 ค่ะ เป็นวันอังคาร วันอังคารที่ 21 ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่ประวัติของเลขลับน้ำโสมค่ะ เป็นของวันที่ 20 เนาะ ของเพิ่นก็เข้าไปอยู่ค่ะพี่น้อง เข้าไปโตกลับ ลาวพัฒนาออก 073 ค่ะ สามตัวบน 90 ล่าง เลขลับน้ำโสมเพิ่นเข้าไปวิ่งตัวหนึ่ง 3 บนเนาะ เพิ่นออกตัวกลับเนาะพี่น้อง สองตัวบน 37 ของเพิ่น 37 ลาวออก 73 ค่ะ สองตัว ก็ถือว่าเพิ่นเข้าเพิ่นเดินเนาะค่ะ วันที่ 20 เจ๊ตาให้เบิ่งประวัติสองงวดค่ะ เลขลับน้ำโสม สองงวด เข้างวดหนึ่งค่ะ วิ่งเข้าตัวหนึ่ง สองตัวเข้า สองตัวเข้าบนเนาะค่ะ 37 73 เอาเลขลับน้ำโสมมาไปต่อค่ะ เอฟซี ใครจะต่อกับเพิ่นมื้อแลงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวเป็นเพียงแนวทางเด้อค่ะพี่น้อง พิจารณาในการรับชม มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษขออภัย ชอบของผู้ใดก็จัดของผู้นั้นเนาะพี่น้อง พิจารณาเอาเป็นเพียงแนวทาง เอาอ่านชื่อคลิปนี้ก่อนพี่น้อง เจ็ดเซียนดังคือเก่าค่ะ เจ็ดเซียนดังในคลิปนี้เนาะ จะมีของเลขลับน้ำโสม เจ๊ปากแดง อ.น้อยนำโชค ดาดาพาปัง เซียนอุบลคนโก้ ตาบรรทัดค่ะ เจ๊ปากแดง อ.น้อยนำโชค ดาดาพาปัง เซียนอุบลคนโก้ แล้วก็ตาบรรทัด เลขลับน้ำโสมเนาะ เอาอ่านชื่อไปแล้วเด้อค่ะพี่น้อง อ่านชื่อแล้ว อ่ะ มาไปต่อค่ะ มื้อนี้มื้อแลงแนวทางใหม่ เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อ เจ๊ตาวางไว้โดนแน่อยู่ค่ะ ย้านเอฟซีแคปหน้าจอนำบ่ทันเนาะ เด่นค่ะ เพิ่นให้มา 5 กับ 4 สองตัวสี่หาง 56 57 42 41 ค่ะ เบิ้ล 55 44 สามตัวค่ะ 456 441 เด่นค่ะ 5 กับ 4 สองตัวเน้น 56 กับ 41 เด้อค่ะ สามตัวเน้นหางเดียว 456 ไผจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอกับเลขลับน้ำโสมเนาะ เน้น 56 เน้น 41 ค่ะ สามตัวก็เน้น 456 ต่อไปค่ะ ต่อไปเป็นของใคร ต่อไปของเจ๊ปากแดงค่ะ กราบขอโทษขออภัยของเจ๊ปากแดง บ่เดินบ่เข้าสองตัวเนาะพี่น้อง สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัวเข้า แต่เด่นเพิ่นเข้าไป 9 เนาะ 9 ล่างค่ะพี่น้อง เจ๊ตาให้เบิ่งประวัติอีก วิ่งรูดของเพิ่นเนาะ ตัวเด่นยังบ่หลุดค่ะพี่น้อง ถือว่าสองตัวมาหนึ่งตัวค่ะ เจ๊ปากแดง เอา เอฟซีเจ๊ปากแดงที่ตามหากันเนาะพี่น้อง อันก็บอกเพิ่นไปแล้วล่ะค่ะ ในคลิปมื้อวานก็บอกไปอยู่ เพิ่นว่าเพิ่นหาบ่เห็น อยู่ในช่องเจ๊ตาเด้อค่ะ เจ๊ตาพารวยช่องเดียว มีช่องเดียวเด้อค่ะพี่น้อง มีช่องเดียว เพิ่นว่าเพิ่นหาบ่เห็น นำหาอยู่ว่าซั่น ไปลงหม่องอื่นบ่ซั่น เพิ่นว่า บ่ค่ะ ลงช่องเดียวนี่ล่ะพี่น้อง เจ๊ตาพารวยมีช่องเดียวค่ะ เอาเนาะ เอามาตามต่อค่ะ เตรียมแคปหน้าจอไว้ เอฟซี ไผจะตามต่อกับเพิ่นเนาะ ขออภัยที่หลุดไปเนาะค่ะพี่น้อง ขออภัยแทนเจ๊ปากแดง ลาวพัฒนาค่ะ เด่นมื้อนี้เพิ่นให้มา 2 กับ 1 สองตัวสี่หางค่ะ 21 20 21 20 15 14 เบิ้ลค่ะ 22 11 สามตัวค่ะ 214 152 เด่นค่ะ 2 กับ 1 เด่นท่อกัน สองตัวค่ะ 21 กับ 14 สามตัวค่ะ 214 เพิ่นเด่น เน้นหางเดียวเด้อค่ะ 214 เจ๊ปากแดงค่ะ เอา เอฟซีเจ๊ปากแดงแคปหน้าจอค่ะ แก้มือใหม่เนาะพี่น้อง จันทร์ถึงศุกร์ลาวออกทุกมื้อ ลาวออกทุกมื้อเนาะค่ะ แก้มือใหม่ไปต่อ พิจารณาแนวทางใหม่ของเพิ่น มื้อใหม่วันใหม่แล้วเนาะพี่น้อง มื้อใหม่วันใหม่แนวทางใหม่ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อด้วย อ.น้อยนำโชคค่ะ อ.น้อยนำโชคค่ะ สามตัวเป็นของมื้อคืนวันจันทร์ที่ 20 ลาวออก 073 สามตัวบน 90 ล่าง ของเพิ่นกะเข้าไปเด่นตัวเดียวเนาะพี่น้อง อ.น้อยนำโชค สองตัวจับคู่บ่เข้าค่ะ เจ๊ตาให้เบิ่งสองงวด ประวัติของเพิ่นค่ะ ประวัติของแต่ละเซียนเจ๊ตาให้เบิ่งสองงวดเด้อค่ะพี่น้อง เอฟซีเก่า เอฟซีใหม่เนาะ ผู้เพิ่นติดตามเจ๊ตา เห็นไปนำกันค่ะ เลขเข้าเลขหลุดเนาะ ชัดเจน เบิ่งไปนำกัน อ.น้อยนำโชคค่ะ ลาวพัฒนาเด่นมื้อแลงวันที่ 21 เด่นเพิ่นให้มา 2 กับ 1 ค่ะ สองตัวสี่หาง 24 25 18 17 เบิ้ลค่ะ 22 11 สามตัวค่ะ 218 125 124 เด่นเพิ่นเน้นท่อกันเด้อค่ะพี่น้อง เด่น 2 กับ 1 เน้นสองตัวสองหางค่ะ 24 กับ 18 สามตัวค่ะ 218 อ.น้อยนำโชค ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อใหม่ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ อ้าว ต่อไปดาด้าพาปังค่ะ ดาด้าพาปัง วันที่ 20 ของเพิ่นกอดคอกันมาอยู่พี่น้อง 7 กับ 9 บ่มี 0 บ่มี 3 3 กับ 7 อยู่คนละหม่องเนาะ ตัวเด่นเพิ่นมาเทิงสองตัวค่ะ เด่นเพิ่น 7 กับ 9 073 ค่ะ สามตัวบน 90 ล่าง อ้าว สองงวดหลุดสองตัว ทั้งสองงวดเด้อค่ะ มางวดหนึ่ง เด่นเพิ่น สองงวดติดหลุดไป ดาด้าพาปัง เอามาตามต่อไปใหม่ค่ะ มื้อแลง เด่นเพิ่นให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หาง 64 65 42 43 เบิ้ลค่ะ 66 44 สี่ตัวค่ะ 443 664 เด่นค่ะ 6 กับ 4 ท่อกัน เน้น 64 กับ 43 สามตัวค่ะ 664 ดาด้าพาปัง กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ แคปหน้าจอค่ะ เอฟซีดาด้าพาปัง กราบขอบบุญขอบคุณค่ะ ต่อไป ล็อกเทียนทะเลค่ะ เจ็ดเซียนดังในคลิปของเจ๊ตานี่ สองตัวมาหนึ่งตัวนี่หลายเนาะพี่น้อง งวดนี่เนาะ เป็นของมื้อคืนนี่ เซียนเพิ่น สองตัวมาหนึ่งตัวนี่หลายค่ะ มาตัวเน้นวิ่งรูด สองตัวก็หลุดไปอยู่เนาะ แต่ว่าเด่นเพิ่นมาดีอยู่พี่น้อง หลุดหน่อย เป็นของมื้อคืนนี่ค่ะ ล็อกเทียนทะเล 073 สามตัวบน 90 ล่าง เด่นเพิ่นก็มาอยู่ตัวหนึ่งค่ะ เข้ามาเก้า สองตัวมาหนึ่งตัวเนาะพี่น้อง ล็อกเทียนทะเล 46 วันที่ 17 ที่เป็นวันศุกร์นะคะ เข้าไปอยู่ ก็เลยบ่ต่องวดเนาะ ล็อกเทียนทะเล เอามาไปต่อมื้อแลงค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง หลุดได้มาได้เนาะค่ะ ล็อกเทียนทะเลค่ะ เด่นมื้อนี้เพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 82 81 24 25 เบิ้ล 88 22 สามตัวค่ะ สองหาง 824 825 เด่นเพิ่น 8 กับ 2 ท่อกัน เน้น 82 กับ 24 ค่ะ สามตัว 824 ล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อ เซียนอุบลคนโก้ เซียนอุบลเพิ่นก็มาอยู่เด้อพี่น้อง ทั้งบนทั้งล่าง กอดคอกันมาสองตัวเพิ่น เด่นเพิ่นค่ะ เข้าทั้ง 3 ทั้ง 9 เด่นของเซียนอุบล ไผจะต่อมื้อแลง รัฐบาลไทย ไอ้ลาวพัฒนาค่ะพี่น้อง ขอโทษขออภัย ลาวพัฒนา 073 ค่ะ สามตัวบน 90 ล่าง กอดคอกันมา 3 กับ 9 นั่นพี่น้อง ตัวเด่นหลุดยาก ตัวเด่นยังถือว่าเดินอยู่เด้อค่ะ แต่ละเซียนก็มีเว้นอยู่ค่ะ แต่ว่าในคลิปนี้หลายๆ แต่สองตัวก็ขอโทษขออภัย จับคู่บ่เข้าบ่มาเนาะ แต่เด่นของหลายๆ เซียนค่ะ เข้า พี่น้องพิจารณาเอา มื้อแลงมาไปต่อไปใหม่ สายวิ่งสายรูดค่ะ สายวิ่งสายรูด เด่นค่ะ เซียนอุบลคนโก้เพิ่นให้มา 6 กับ 3 สองตัวสี่หางค่ะ 61 60 34 35 เบิ้ลค่ะ 66 33 สามตัวค่ะ 361 634 334 เด่นค่ะ 6 กับ 3 สองตัวค่ะ 61 กับ 34 สามตัวค่ะ 634 634 เอาแคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับเซียนอุบลคนโก้เนาะ กราบขอบบุญขอบคุณเซียนอุบลคนโก้หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ต่อไปค่ะพี่น้องของตาบรรทัด เอา เอฟซีตาบรรทัด กราบขอโทษขออภัยแทนเพิ่นเด้อค่ะ สองตัวเพิ่นบ่เข้าบ่เดินเนาะ บนเป็นล่าง ล่างเป็นบนค่ะ ของตาบรรทัดพี่น้อง เอฟซีพิจารณาเบิ่ง เพิ่นเปลี่ยนใหม่มานี่ สูตรใหม่ของเพิ่นนี่เนาะ บนเป็นบน ล่างเป็นล่างนี่ ล่างจะเป็นบน บนจะเป็นล่างเนาะ 04 คือกัน วันที่ 17 04 บนค่ะ เพิ่นเด่น 0 0 ก็เป็นบน 40 บนค่ะ ล่างเป็นบน บนเป็นล่าง บ่พี่น้อง 9 ล่าง 3 ค่ะ บน 3 บนบ่ ล่างเป็นบน บนเป็นล่าง เอาพิจารณาเด้อพี่น้อง สองงวดกะเข้างวดหนึ่งเนาะ แต่ว่ามาอยู่วิ่งรูดของเพิ่น เด่นเพิ่นมาอยู่ค่ะ แต่กะบนเป็นล่าง ล่างเป็นบน สองตัวบ่เดินบ่เข้า จับคู่บ่มาบ่มี ขอโทษขออภัยแทนตาบรรทัดเด้อค่ะ มาไปต่อไปใหม่มื้อแลงตาบรรทัด เด่นเพิ่นให้มา 8 ค่ะ สูตรนี้มาเปลี่ยน เอาเจ๊ตาลองเบิ่งดูว่าซั่นเพิ่นว่า สองงวดสามงวดแล้วเด้พี่น้อง บนเป็นล่าง ล่างเป็นบนเนาะ คันท่ามันเพิ่นก็ไปเปลี่ยนเป็นอีก ก็เปลี่ยนได้เนาะพี่น้อง แต่ละสูตรแต่ละเซียนเนาะ อันสูตรใดเพิ่นบ่เข้า ผู้เพิ่นขยันคำนวณ เพิ่นก็เปลี่ยนมาให้เจ๊ตา เด่นค่ะ 8 กับ 5 สองตัวสี่หาง นี่สูตรเก่าเพิ่นเด้อพี่น้อง 85 84 15 14 เบิ้ลค่ะ 88 55 สามตัว 8 15 8 เอ้ย 5 584 ค่ะ สามตัว เด่น 8 กับ 5 ทอกันค่ะ เน้น 85 กับ 15 สามตัวเพิ่นเน้น 815 ค่ะ สูตรนี้เพิ่นบ่แยกเนาะ เอฟซีตาบรรทัด เดี๋ยวพิจารณาไปเบิ่งนำกันมื้อแลงก่อนละ ก็คอมเมนต์เข้ามาได้ค่ะ ต้องการให้เพิ่นแยก หรือว่ามาแบบนี้รวมเลยเนาะพี่น้อง รวมเพิ่นก็มี แยกเพิ่นก็มี เข้าบ่เข้า เห็นไปนำกันเนาะพี่น้องเนาะ แนะนำเข้ามาได้เนาะ กราบขอบคุณขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง คลิปนี้ขอให้พี่น้องโชคดี มื้อแลงกับลาวพัฒนาค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ